বাক্কা কয়েকদিন থাকি দেখিয়ার যেন কয়জন দলাল বারইছইন, মানষর গেছ থাকি ঠগিয়া বেইমানি করিয়া টেকা পয়সা খাইতরা। আমি বাক্কা কয়েকদিন থাকি দেখিয়ার এবং বাক্কা কয়েকজনে কইছইন। আমি এই বিষয়ে আগে অলা ভাবছিলাম একদিন ভিডিও একটা বানাইমু, কিন্তু বানাইছি না। এখন আবার দেখিয়ার দেখি থুড়া মাতিয়া দেই, যেন কিছু এটা মানুষ ঠিক অইন নি। তারা কিতা অইছে, মানষর গেছে ইলা বেইমানি করইন, করিয়া মানষর গেছ থাকি পুরা পয়সা খাইতরা, বুঝছো না নি? একদম ঠগিয়া। কয়েকটা দেখিও, কয়েক রকমর ইয়ে আছইন, ঠগিয়া খারাইন, যেটা শয়তান। কয়েকটা বারইছইন, কিতা কইবা, হুদ্দাও যেন অউ মনো করো কামো নিয়া মানষরে দেওয়ার লাগি নায় নি, যেন তো মানুষ বহুত আছইন না নি, যেন আমার কাম নাই ভাই, একটা কাম দেও না। ইনতে করইন কিতা, মানে অনো গুয়াহাটিত আছইন, তারা কইন কিতা যেন কাম দিমু তুমারে, অলা অলা কইয়া মিছা মাতিয়া, আর অতার গেছে পয়লা কইবা, তুমার তান এন্ট্রি ফিস লাগবো টেকা 500 বা টেকা 1000। কইয়া ইগুন্তর গেছে ই টেকা লাগাইয়া বাদে কইবা আরো কিতার ফিস লাগবো, আরো 1000, আরো কিতার ফিস, আরো 500। হি বেটায় কিতা করলো, মনো করলো হাছা ভাবিয়া হে খালি টেকা দিতে থাকলো, টেকা দিতে থাকলো। আর বাদে হগুইন্তর আশায় আরো বেশ করি দিল, দিয়া কুনু বাজু অয় না, অউ এন তানরে কইয়ার। ইতা অইলোগি একদম ফেক, ইতা অইলোগি মিছা মাত, বেকার ইতাত নানি হামাইও না, আর ইতাত ইয়ে করিও না। বেকার যত টেকা পয়সা কইবা ইতা যাইবো গিয়া। হাছা তুমার তান কাম লাগে, খুদ গুয়াহাটিত আও, আইয়া কাম তুকাও, তুকাইয়া কামো আইয়া হামাও। ইতা আন্দাজি মানষর উপরে বিশ্বাস করে না, হে তুমার যদি চিন পরিচয় কেউ থাকে, তুমার ঘরর ধারর কেউ থাকে, তাইলে তার উপরে বিশ্বাস করাও। আর নাইলে আইজকাইল নানি বিশ্বাস করো না, ঠগিয়া খাওয়া ইলা অইছে, ইলা বাড়িছে, মানে একদম যে যারে যেলা পারের অলা ঠগিয়া খার, বুঝছো না নি? আইজ দেখো তুমি ফেসবুকো দেখো না নি, হ্যাঁ, ভিডিও বানানির লাগি আর কি, বহুত আছইন ছোট ছোট ক্রিয়েটর যারা যেন নয়া নয়া উঠিতরা, তারা চেষ্টা কররা যেন তারাও নি ফেসবুক থাকি থুড়া টেকা পয়সা কামাইতে পারে, তারাও নি থুড়া উঠিতে পারে, তারা থুড়া ফলোয়ার্স কামাইতে পারে, একটা ফেস ভ্যালু বানাইতে পারে। তো তারা কিতা করতরা, এখন চ্যানেল জলদি গ্রো অর না, এর লাগি করতরা কিতা কিছু চাইয়া চাইয়া আর কি তারা ক্রিয়েটর অকলর লগে কন্ট্যাক্ট কররা, আর কন্ট্যাক্ট করিয়া ডিল কররা যেন আমার ভিডিও একটা বানাইয়া আমার চ্যানেলগু প্রমোট করি দেও, টেকা দিমু, হ্যাঁ। তে এর মাঝে অইছে কিতা, আমি হাছা কথা কই, তা একজন মানুষ আমার আছে, মানে এখনো মনো আছে, এখন কইতাম নায়, সময় মতো সময় আইলে কইমু। যেন কিতা অইছে, টেকা খায় কিন্তু মানষর ভিডিও দের না বানাইয়া। টেকা উকা লইয়া বুঝছো না, ডিমান্ড করবো, 2000 লাগবো, 4000 লাগবো, 5000 লাগবো, যত অউক মানে ডিমান্ড করে, ডিমান্ড করিয়া টেকা ইগুন লইয়া আর বাদে ইগুন নম্বর ব্লক মারি দে বা বিজি লাগাই দে, অউ অতা করে। আর হে যে নম্বর দে কন্ট্যাক্ট করলে, ইগু তার নম্বরও না, ইগু অইন্য নম্বর দে, ইগু সবসময় বিজি থাকবো, সুইচ অফ থাকবো, not reachable থাকবো, এইরকম থাকে। তো এর লাগি কইয়ার, বেক্কা নানি সব জিনিস নানি সবর করো, সবর করিয়া, আঙ্গাজ করিয়া, মেহনত করিয়া আগুইয়া যাইতে লাগে, বুঝছো না নি? খালি জলদি পাইলিমু, জলদি পাইলিতাম, অউ আশায় নানি সবতা লস করো। তুমার মনও ভাঙ্গের, তুমার টেকা পয়সাও যার, বেকার হকল বায় কষ্ট। তো এর লাগি অখান কইয়ার, যেন ইতা দলালর আত থাকি বাঁচিয়া চলো, দলালর আত থাকি বাঁচিয়া চলো। যে তুমার লগে এইরকম দলালি করের, ব্ল্যাকমেইলি করের, অইতা পারো যুদি নানি, আইন কানুন আছে নি, অতার আওলা কও, তেন অগে আমারে কাম দিতো কইয়া টেকা নিছে, পয়লা থুড়া দেওয়ার বাদেও আন্দাজ পাইলিতায়। তুমি জানি তো ইতা ভাবো না, একবার দেওয়ার বাদে বারবার দিতরায়। আর বর্তমান সময় দেখো, মানুষ অত আউয়ার অইছে না, মানষে সব বুঝইন। কিন্তু কিছু মানুষ আছইন কিতার লগে যেন এখনো অউ অতার পিছে দৌড়াইন। আইজ দেখিও ফেসবুকো যখন একটা এড আইবো যেন 3 মিনিট কাম করলে, কিতা 3 মিনিট না, মানে 3 ঘন্টা কাম করলে মাসো পাইবায় 20,000, 25,000। এর লাগি দেখাইবো এপ্লাই নাও, এপ্লাই গেলে ফোন নম্বর দেওয়া অইবো, খালি হোয়াটসঅ্যাপ কলিং করিও, ডাইরেক্ট কলিং না, হোয়াটসঅ্যাপ কলিং করো। হোয়াটসঅ্যাপ কলিং অইলে তো কিচ্ছু অইতো না, রেকর্ডিং সেকর্ডিং ইতা জানতরা তো। তো হোয়াটসঅ্যাপ কলিং অইলে কিচ্ছু ধরাও যায় না, তো কইবো হোয়াটসঅ্যাপ কলিং করো। আর করার বাদে অউ কইলো গিয়া তুমার এন্ট্রি ফিস লাগবো 1000 টেকা, আরো কিতার ফিস লাগবো আরো 2000 টেকা। অউ অতা করিয়া হুদ্দাও মানষরে টেকা খাইতরা, লুটিতরা, গরিব যেতা ইতারে আরো বেশি করি লুটিতরা। এর লাগি ইতা থাকি বাঁচিয়া চলো, বেকার ইতা ফেক। অত সুজা আরামে একদম টেকা পয়সা কামানি যায় না। যে কুনু লাইনে অউক, কষ্ট লাগে, তারপরে টেকা পয়সা। সুজা লাইন দেখিয়া বেকার ইতা বায়দি আগুয়াইও না, আর বেকার খুয়াইও না, নিজেও নষ্ট অইও না। ভিডিওটা ভালা লাগলে শেয়ার করবা, আর ফারাঞ্জিও কমেন্ট করি মতামত জানাইবা।